โดยทางจังหวัดยโสธรเพิ่นมีการเดินหน้าแก้ไขปัญหาเรื่องของฝุ่น PM 2.5 อย่างยั่งยืน มีการเปลี่ยนการเผาสู่คลังอาหารสัตว์น้ำ สร้างรายได้ด้วยโมเดลค่ะ เพิ่นใช้คำว่า ฟางมาปลาโต คนยโส ปลอดฝุ่นควันนั่นเองค่ะ เดี๋ยวไปเบิ่งบรรยากาศกันที่แหล่งน้ำสาธารณะหนองแสง หมู่ที่ 1 ตำบลนาสะมัย อำเภอเมือง จังหวัดยโสธร นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร ก็เป็นประธานเปิดกิจกรรมคิกออฟ รณรงค์เฮ็ดปุ๋ยหมักในแหล่งน้ำ ภายใต้แนวคิดสุดสร้างสรรค์ ฟางมาปลาโต คนยโส ปลอดฝุ่นควันนะคะ โดยนายสัญชัย พัฒนวิชัย รองผู้ว่าราชการจังหวัดยโสธร ก็มีการจัดนะคะงานนี้ขึ้น แล้วก็ทางสำนักงานประมงจังหวัดยโสธร ซึ่งกิจกรรมในเทื่อนี้มีเป้าหมายสำคัญ เพื่อที่จะลดการเผาตอซังข้าว ซึ่งก็เป็นต้นตอของฝุ่น PM 2.5 และก็มีการเปลี่ยนวัสดุเหลือใช้ทางการเกษตร ให้กลายเป็นแหล่งอาหารโปรตีนในแหล่งน้ำธรรมชาติ ไฮไลท์สำคัญก็คือการสาธิตการถ่ายทอดองค์ความรู้ เทคนิคการเฮ็ดปุ๋ยหมักในน้ำให้แก่เกษตรกร และก็ประชาชนที่มาร่วมงาน ซึ่งก็สามารถเฮ็ดได้ง่ายและก็ประหยัดต้นทุน เริ่มตั้งแต่การสร้างคอกไม้ล้อมเอาไว้ในจุดที่น้ำบ่ได้ลึกมาก และก็มีแสงแดดส่องเข้ามาเพื่อที่จะกั้นวัสดุบ่ให้ลอยกระจายออกไป จากนั้นก็นำฟางข้าวหรือว่าหญ้าแห้งเอามากองอัดแน่นในคอกเป็นชั้นๆ สูงประมาณสัก 20 ถึง 30 เซนติเมตร ย่ำนะคะ ย่ำๆ ก็คือย่ำๆๆ นี่แหละค่ะ เหมือนกระโดดกระโดดนี่แหละค่ะ ให้ได้พอประมาณพอสมควร แล้วก็มีการโรยมูลสัตว์ลงไป อย่างเช่น มูลงัว มูลไก่แห้ง ประมาณ 1 กระสอบ หรือว่าราดน้ำด้วยน้ำหมัก หรือว่าชีวภาพ หรือว่า EM หรือว่าเชื้อ พด.6 หรือว่าปุ๋ยยูเรียเล็กน้อย เพื่อที่จะเร่งการย่อยสลาย จากนั้นก็นำฟางข้าวหรือว่าหญ้าแห้งเอามาสลับกันแบบเดิม จนเต็มคอก แล้วก็กดจมน้ำทิ้งไว้ประมาณสัก 2 ถึง 3 สัปดาห์ ฟางและมูลสัตว์จะย่อยสลายเกิดเป็นไรแดง และก็แพลงก์ตอนจำนวนมหาศาล ซึ่งก็เป็นอาหารธรรมชาติชั้นเลิศนะคะ ของปลากินพืช และก็สัตว์น้ำในวัยอ่อนก็ซ่อยให้ปลาโตเร็ว บ่ต้องเปลืองหัวอาหาร ซึ่งโครงการนี้นอกจากจะซ่อยคืนอากาศอันบริสุทธิ์ให้คนยโสธรแล้ว ยังซ่อยลดต้นทุนค่าอาหารปลา และก็เพิ่มปริมาณสัตว์น้ำให้กับชาวบ้านได้มีกินมีใช้ เป็นการแก้ไขปัญหาอย่างยั่งยืน และก็คืนลมหายใจที่สะอาดให้กับชาวจังหวัดยโสธรนั่นเองค่ะ